জীবন তিন অক্ষরর ছোডো উগ্গা শব্দ অইলেও গুরা জীবন ফারি দঅন অত সহজ নয় বেয়াক মানুষর লাই। এই জীবনত আইয়ে বউত বাধা বিপত্তি। এই মানুষগুয়া যদি ফতিবন্ধী বা মাজুর অয়, তইলে ইবার হষ্ট বাড়ি যাগই বউত গুণ। জামতলি মুসারখোলা গ্রামর ফতিবন্ধী হাজেরার জীবন্নানও এত সহজ নয়। তারফরও বেয়াক বাধা ফার অইয়েনে নিজর ফতিবন্ধীরে এক ফাশে রাখি উগ্গা স্বাভাবিক সুস্থ মানুষর মতো সংসারর হাজ গরি যার ইবা। শুধু রান্দাবাড়া নয়, হাজেরা বেয়াক বাধারে এক ফাশে রাখি সংসারর হামর ফাশাফাশি আঁশ মুরগি ফালন অইতে শুরু গরি নিজে ফরিশ্রম গরি গড়ি তোলা বাগানত বালতি ভরি ভরি ফানি নিযাই বাগানত ফানি দেয়া বেয়াক হাজ গরে ইবা। উগ্গা সুস্থ সবল মানুষ সংসারর যে হাজগিন গরিতে হিমশিম হায়, এই হাজগিন গরিবার ফরেও হাজেরা বুড়া বাফ মারে আর ভাই বইন অলরে আর্থিকভাবে সহায়তা দিবাল্লাই গরে সিলাই হাম। এই হাজগিন কিয়ল্লা গরে আর হত্তুন শিক্কে, এই হতাগিন জানাইয়ে হাজেরা। আঁই সিলাই হাজ গরি দে বইন, আঁত্তু মায়ে নাই, গুরাগারা ভাই বইন আছে, ফরিবার আছে, ডঁর বুড়া বাফ, কিভাবে চালাইয়ুম, হষ্ট অইলেও কি ইয়ান সামলা ফরে। হষ্ট তো অইবো, যেহন এক্কা ফতিবন্ধী মিক্কা। মানে মুসারহোলা আইয়েরে আঁরার ঘর আছিল ফারি দিল, মুসারহোলা আইয়েরে 8 বছরত্তুন মানে লামার মিক্কা অইতে ইয়ান ফতিবন্ধী মিক্কা অই গিয়ে, তারফর আর কি গরিয়ুম, লেকাফড়াই গরি ন ফারি, দূরে হাই স্কুল। লেকাফড়া যহন গরি ন ফারি, আতর বিদ্যা লেকা শিখি গিয়ে, আতর বিদ্যা। শিক্ষিত বইন, তারফরে তো টিয়া 3000 টিয়া দিয়া ফইজ্জে, সম্পূর্ণ ক্লিয়ার বিজ্ঞান শিখাই। হাজেরা ফতিবন্ধী অইবার ফরেও এত হাজ হামর ফাশাফাশি একজন ভালো হলিফা বা দর্জি। ইবাত্তুন নিজর ফছন্দ মতো হঅর সিলাই ফারি খুশি ফতিবেশী অলেও। আঁই আইস্যি দে আঁর বইনর হাছে কিছু হঅর সিলাই দিবল্লা। বইন ইবা ফতিবন্ধী অইলেও কিন্তু ইবার হাজ হর্ম মানে মনে গরন আঁরার যে ডিজাইনে দি ঠিক এ ডিজাইনে মানে আঁরারে দিত ফারে। আর মনে গরন আঁরা মার্কেটত যাইলে 300-400 টিয়া লঅ, মানে দর্জির হাছে, একজন ভালো হলিফার হাছে যাইলে আর কি। কিন্তু ওর হাছে আইলে, আফুই উগ্গুয়ার হাছে আইলে ও সস্তায় লঅ এবং মানে আঁরা রুচিসম্মত সিলাইও জানে। ফতিবন্ধী হনো বাধা নয়। চেষ্টা থাকিলে হাজেরার মতো কঠোর ফরিশ্রম গরি সংসারর হাল ধরিত ফারে বেয়াগে। 10গো মাইয়াফোয়াল্লাই হাজেরা এক্কান ডঁর উদাহরণ। রাজু আক্তার, ফালংয়ের হতা।